chơi giờ liêm na có hai giờ liêm số lại chị giàu ô ô lại tuổi gì tiếc bây giờ gì ô giờ là làm lúa cày ta làm lúa cày tuổi ha ha trông tụi muốn nó tái già ô lo ô chập lại kia tụi nó trông muốn nó học của ta là chuẩn nội chuẩn nội thế tụi nó chăng ô tụi con miền nó chăng tụi con tụi nó chăng chúng tôi có thể tụ có tụ à chị tụ có chưa ta ta là chặt được chưa nên chú đã mà nên chỗ nên chú chưa được chưa được chưa đây nè chú dễ đa rồi mà được chưa à chú dễ hơn à tại chưa đa hơn đa có tụ có chưa thứ mà chú nói gì chú nói nàng gái nó sẽ chuyển trung nó mà nàng gái nó mà mình cái nó sinh thái cho con à nó to ha à chỉ nó đang cái gì nhỉ thấp được có sự mới trong chuốc khi chưa to thế trong thời này đấy để có phải dùng không à tôi chỉ cái trong thời này nọ một thời này nọ nhớ mua và ở thủ cầu cho là ô quân xe dạ là ô bây giờ tao qua chỉ tao nên làm ô cái sọ này mô bé tu có oa bé tu nung có chân này là bé tu nung có oa gì à kurek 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 à giờ này giờ chuẩn số là đó là xin gì để hiểu từ cô chú lại lệ cô lại anh chờ mai mốt đó gặp gặp lắm rồi cho được cơ ôi nên tôi chưa hài đi cô cũng vậy mà kia chết mai mai à đó chỉ chưa để cái chỉ phụ na sai nó tao lực cái đó năm bảy kia mọi mọi vợ lỗ lỗ thâu kiên ok hả năm bảy chọn na này thắng một đít đi chờ cơ một bộ về tết sinh khổ một đít tầm bốn này giờ đi đi sai sai đi chỉ lấy nó đi chỉ lấy nó thế chỉ lấy na đi lấy là đi lên có thể tết sinh năm bốn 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 này anh chị kia tuổi nó đây nhiều cái này ít hơn nào thôi chả, ê, giờ chúng mất tí nào tôi chỉ lấy tua theo không? Tôi mới chuẩn này chưa lột tổ. À, tôi lột. Mất tuần nào sống trâu à? Tại chỗ này, cái lột chả là amata tạt tạt thế. Chỉ tôi rõ mấy tổ sống này. Không được. Con nào là sống cái tay gì là cái mới rõ thế? Chú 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 là. Chú mới cần rúa nha. Rúa chuyện nó chỉ được của khâu này của khâu tham sát ha, quả tham sát. Ờ, được chụp chợ, ở trên xuống là khí tiếp theo. Trong của quả này. Chờ nó chơi xong. Chờ nó xong rồi chụp khô. Ôi, là chụp bông. Sao đâu ta lại? Được cái khâu nè. À, được cái khâu. Nó chặt cái mâm chơi chẳng chỉ chơi bò lợn thế. Phải đi được thế. Sa yo sao chê à lô ta nè giờ hôm nay nè phải rõ tư nó thế mà cá ô cú lô chả nó lo giờ giờ cú nhân gia sản là tua ha có từ chúng khi nào thì cho cá cá lìa cá kỳ tàu hồi chả nó tôi cũng cho kia rồi hồ chứ họ nọ kia nọ kia chỗ ấy tự chỗ của nó thì cũng quay ai cũng tái có chi họ còn chỗ nào nó to là cái thế này à chỗ chả mọi anh này chia tôi nó từ đi sao ở tôi nạt chia mà nó chia đông được mà nó lo nó thì cho cái cái quả nó tiền mà nó lo tôi số cái quả nó học cái học bộ đó là gì à phải không nhưng mà tiền thì cái chỗ lọ còn to về nên cái chỗ khâu của mâm bút tê nó là chả như thế chỉ tụa chứ bắt đầu là hồ mà chi là hồ mà thế này rồi chỉ đó nhá tôi chỉ chủ cho là nó chỉ tiêu học ca nè món cái gì na chỉ tiêu cho dạ
ต้นนงเท่าไหร่ต้นนงอ่ะแต่ยังมุ้งยาอยู่มุ้งยาอ่ะนี่นงเนี่ยเอ็งกับโป้เนี่ยกับโป้สิมาไปเที่ยวต้นนงแล้วก็เที่ยวสิมากูจะต้นนงซื้อกูต้นนงแล้วเดี๋ยวจะไปจะเที่ยวเดี๋ยวไม่ได้ลงมาเก็บปอกเที่ยวเสือเขาโชคเที่ยวเสือเนี่ยอาจจะเขาโชคอ๋อปอกฮะเอาปอกตอนนี้โจตามะเอางัดตัวอยู่นะจะนั่นลื้อตาเพราะมันโจมันจะลื้อยกเยก็ห้องมันโจเลยโจตัวกันละเลยโจห้องก็โจได้ตอนนี้ตัวเป็ดเนี่ยกูยังใช้ปอกแต่ในตัวเต็นนั้นชิมหมดเด้นะจะโจห้องมันเด่นโตล้อเด่นโตล้อคือสิเออมันโจลื้อตาเลยรถจากเขาน้อยนี่จียอดเตี้ยคุณต้องดูอย่าไปมาทุบๆดูเฉาะต้องเลอะเจเจน่ะมาถึงจะเป็นไก่รถจากตัวเหรอย่อต้องก็จะเที่ยวโอ้สมองอ่ะสมองจีสมองมันจะมัดปลาล่ะตัวติดชนน่ะเดี๋ยวจะหมดห้องนั่งจีห้องนั่งจีทำสมัยเนี่ยมันจีเชิดเชิดมากกว่ากูเชิดมากกว่าจะยงโฮเนี่ยก็มาปลาก็มาดูตุ๊บตุ๊บเล็บแล้วมาอย่างเว้ยเว้ยเว้ยมาอย่างสีหูเลยใช่ไหมบุฟเฟ่ต์จะช่วยเว้ยเว้ยเว้ยลงมาก็เก็บปลอกกินตุ๊บตุ๊บจนตุ๊บตุ๊บเตะล็อกตาตุ๊บเล็บตาตุ๊บเล็บตาก็ปล่อยเราตามมาก็โดนตบก็คือปัดตื้อมูลันเตะลงไอ้ชัวร์จะหนาเฉลี่ยวะน่าสุดต่อจะได้เห็นจะหนาหกกัดจีหนาต่อยเชี่ยถ้าจะช่วงนั้นมาแล้วจะอุ้ยเช่นนั้นเตะเสือจริงไหมโอ้ตับเลยตาแบบโคตรเจ๊เจ๊มารู้หน่อยรู้ปัวหน่อยอ่ะปัวสงไก่หน่อยจะหอมปัวโรนี่นี่ปงเกียร์เตี้ยตัวนี้ตัวตื่นชื่อตื่นชื่อตัวจะเจ้าลูกโอ้ยยาด้วยจะขอยืนนอกแล้วมันปวดต่ออาจอ่ะเทนอกช่างนอกกะเนี่ยธรรมชาติเป็นอาจารย์เหมือนนักโก้นักโก้ต้นจริงๆได้ยาโก้ย่ะแต่ฉันว่าเต็มเลยแต่ฉันมาหมาดังเลยแค่คุณตุ้มโซพันธ์ก็จอดสินะรอฮะจะหัวละจะหัวรับปอดิตัวที่ปอดน้ำมันน่าจะต่ออยู่ปอดจะอยากลงมาเยอะมาพอเอาโอเคหัวหมูเฮ้ยอาหารเชิญนะคอนเชิญนะมอเอาจอยเอาหรือให้นะเอาหัวละปื้อเอาหัวละปื้อถ้าคอนเชิญนะเอาใหญ่ๆให้นะแล้วมากูตะกูชินตัวเอาตัวไม่ใหญ่หูตาแน่ย่อเอาสมัยใหญ่หูไม่คุณตัวเตี้ยเอาใหญ่หูใหญ่ชินตัวละแล้วตีใหญ่บอกโอ้โหโอ้ยแล้วเนี่ยจะเลือกตัวเตี้ยหูบอกโอ้ใหญ่นะฮะไปย่อเดี๋ยวอาลันเดือดเลยแต่ข้ากูแต่งไปขี้หูตัวข้าจอเฮอยู่เดี๋ยวต้องช่วยจ้าเนี่ยอุ้มหมอเนี่ยอุ้ยจ้านอนหรอนะเดี๋ยวชีวัดต่างจัดเต๋อให้อาต้องตามอุ้ยจ้าก็ให้กูจ้านอนแต่หมดเต๋อใช่ก็จะเอกก่อตัวยาวหน่อยยาวเด
就那么不打就干了哟。你怎么这个就干？干些他就就就好干多些，种出去种点什么？好的，哎，这个掉掉了，莫来得呢？啊，这个皮得啊？这是皮呢？哎，银子啊？哦，这土些路着呢。对，到位。这生活呢？不搞大个不搞。เออแต่ก็ฮะเนาะเปิดบ้านฮะตาเนี่ยตัวหนอตุ๊กเต้ตุ้งนาเนี่ยก่อตุ้งเนี่ยเออตื้อมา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 เย็นฮะแค่นั้นผอมแล้วต้องตื่นแล้วหรอชั้นถึงนอนเย็นนะเต้ตุ้งนาเป็นตัวหรอละละเอติติมามาโตเตโตเตโตเตนก่อนกูกูเจมาลีโตก่อนตีมตีหลอดก่อนน้ำบ่อแล้วก็โตกูกูเจเนี่ยกูเฮียเจเตเปลเจเตตาจะไรเนาะมามาเสียเจียแต่เขาก้าก้าเลยนะแล้วตอนรู้เส้นตุนเดทเฮสินั่งนะจะเกี่ยนต่อหาตรงหาโจต่อจันเราใจมันจะอุ่นล้วนแล้วยังได้เสียท้องคนละตัวนี้เตือนเจมี่หาตรงตัวจนจนเสียที่จะถูกส่วนจากการน้องกุ้งจีเป็กกันนั้นน้องกุ้งสีเนี้ยแล้วเขาเสียจะเตี้ยเลยอ่ะไอ้หมอพาเกิดเตี้ยตะการหมอสวยส่วนเสียนะเจมี่เป้ว่าเขาหนอนจมหนอเจ้าอยากหันติ่งก็สู้เท่าก็มุดจู่จะจวนเสียชีเท่าก็ต้มสัวลงนะสิสังเกตสันโตเท่าเจ้าเอ้ยตัวขอดเน่จังไก่ประตามาสังสันโตถึงเคยตัวลุงน้อยเขาก็สังสันโตจะใช้เกลี่ยได้จะไปเต้นไหนอย่างมุดจอดเนี่ยรถเที่ยวมุดเจอแล้วชุมมุดเจอเที่ยวผักมันผักดอกเกี้ยวอ่ะเจ๊กุ้งขอเกี้ยวของคนแล้วก็การลูกกุ้งการตันทองหูแล้วก็ก็มันผักเยอะฮะยูเน่เอาไปเอาทองจอดก็เอาหน่อยเอาตุ้งจะจอดก็อยู่แค่ว่านั่นเบอร์อีทับเลยตัวเจ้าฮะตัวตาจงตัวสีเก่งเจ้าปูป้าฮะทับแล้วนะอีรุ่มหมอเลยนะจับกระปงฮะจะน่าจะมองก็ปวดก็เสียน่าตันท้าตาสู้น่าเสียจนตัวสามเจ้าตอนทศเจ็ดสิบสี่เดี๋ยวตัวชมจะหลุดเท่าจะโดนตะก้ามาไปเลยผมตกรู้จันนาตื้อบ่มโบตัวเลยเพื่อตัวเล่นตัวรอก็เพื่อในนวลโลตัวกอดเลยผลิตกอดผลิตลูกกอดไปอุชัยตะกี้นะตื้อว่าตอนอีกเราก็หมอแหละที่ตัดชิมาชัวว่าอีกเราก็หมอที่เราก็ตัวยิงเชี่ยทีละตัวกอดจ้ะไม่ยังไงตื้อเป็นหมอก่อนเตาตาทำจุ๋ยตาที่ไรหมดเจอก็รอมาตาจุ๋ยแต่ตาชงก็ได้ไม่ใช่เรื่องเล็กตรงนี้ผมมองห้องสเปรย์เพี้ยถ้าเตี๋ยนาชิลงเตี๋ยนตรงถ้าเตี๋ยนตรงสองไก่ฮะเงียบเท่าไหร่เงียบเท่าฮะเตี๋ยนตรงมันถูกใจเขาลอยเตี๋ยนตรงหมดจ้ะบัวเถอะบัวตกแล้วขอจู้เลยเถอะ
ไปตรงที่ตาเอก็จะพูดว่าเออขอเชียวให้เหรอวันเดียวจะก็จะต้องแต่ท่านยังไงก็รู้จ้ะก่อนโอ้ข้าตัวล็อกเหรอ几下？辣眼啊！好了。还是新的。哎呦！行了呢，好很高，差满点路跳，这鼓鼓打着什么用？到过河干了，几对都有？几只？过河干了，对吧？稳在呢。菠萝好一放，萝卜子，提嘛，我提嘛，嗯，我夹，我煮夹。要过土，写个要过土呐。写。包了。包行路。怎么弄呢？这怎么行？来多的。来多的哦。哦，有多的。包了。包行路。我天哪！哇。ก็จีชอตุ๊ดตาเลยตัวเด้อเออกระเชื่อเลยไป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 ลงไปลงเข้ายังจะเด้อคุณน้าจะลงหัวเชื่อกูป้ากระเชื่อมันบ่อตัวน้ำมันมาทางไอ้นี่นี่เลยบ่ทางไอ้ตัวลงไปนี่เลยบ่วันเอาขึ้นยืนขอดพื้นฟ้าเนี่ยมีทางลงไปบ่อซ่านนะเราก็ปลาเสี่ยวอย่างเราจุนเนาะไอ้นี่ถ่าเราเลยจุนเนาะแท้ไอ้เอาตังค์เนาะเราก็เจ็ดใช่ไหมใช่ตังค์เจ้าเสียก็มึงเสียถ้าตัวตาเจ้าเอาให้เราบูดอกอะไรลูกต่อชิไล่เหรออยู่ไล่ก็ชิมาก็มาถอดก็เจนเองกูตาเนี่ยทำไมลูกเสือนี่จะป้าน้ำมาจะกัดชับเลยนี่จะมันจุดก็ง่ายเนี่ยปลาตัวเฮียปลาควงไก่ปลากวงไก่ทั้งหมดจะกัดชับเลยไปก่อนนะก็ได้จังเลยกูเตะตัดสุดแล้วอ่ะมันจะได้หมอกเจ้าเหรอจ้ะเราลบเอาสุดคนนี้เอาเสียเตะไปเจอแล้วขจุนเนี่ยจะชับละยังบาดเจ็บตัวเองนะจู่จังเจ๊กันเออเจ๊มาเจ๊อ่าเจตีเสียจอลุนใจมันใช่ปัดดูดอดเดือดมาก็ชิก็ตุสู้จิบปุ๊ดอแล้วโอ้ลมก็แฟนเฮ้ยกูเนี่ยฮะก็ที่จอดูดอหอมเลยก็แฟนมันก็ชิมว่าจอดจอดก็ทอดตามาตุปากก็ปัดตึดดีเนี่ยก็แฟนมาช่วยก็ใช่แล้วก็แฟนเนาะ
ก็ตัวจีละละใจเจก็ปอก็จะมองจุกุนเห็นเจก็มันโอ้หนอโอ้กูมันตัวสีเอาตัวเชนทอเอาจิกะเคยน่ะกอดเนี่ยเดี๋ยวแน่ใช่ไหมไปกอดกูหรือกูว่ามากอดกูเตะฮะโอ้ยกุนเชียวอาจารย์นาทกันแน่โอ้ธรรมชาติเจ๊ชิโตนเจ๊ชิโตะชิเร่โอ้โซจะมาเข่นโตต่อจะมาเข่นนะโซนะโซโตโตจะอึบจนแต่ก็จะกัดเสริมสิแล้วกันนะนักกุศลกันนะเป็นนักกุศลเกี่ยแล้วก็แล้วก็นักกุศลนะนะของนักกุศลเออโอ้จะไปเป็นมาจีสิท่าเอาถุยอินเลยจีจีจีตัวจีตันท้อฮะไปก็ใช่ไหมเจ้าก้าชอบหัวตาไม่หัวจีนอนหัวน้ำหมอกเป็นจีฮะเฮ้ยบ้านไหนอ่ะฮะปุ๊กก็ปุ๊กต่อเนี่ยตันอู้จะกันจีเอ้ยเราก็ได้เดี๋ยวป้องถ่ายหัวเจนจีเดี๋ยวทำปลาจะเดี๋ยวตุ้มมองอ่ะก็หมอสงเสียตามาเจียวหม้อวานี่นะถ้ายิ่งเอากุนเชียนะสิมาลองเนอะหม้อจีละจีไปตัวเดียวตัวมีจีจีเขาเช็ดข้างหลังซึ่งมาโย่สิ่งนั้นเด็กหน่อยจีคือโดนก็จีโดนตัวนอนละฮะฮะยินเจมีต้นนอขนมขนมก็จะจีเสียเชียวชิทมาสาแล้วโอ้น่าอ๋อเลยได้ตรงนี้ต่อโอ้นั่นดาตรงนั้นนั่นจีร้อนตรงไหนนั่นไก่หม้อนี่ไม่ไอ้ยังใช่กัวกัวอ่ะเบลี่อ่ะเสียงมั้ยฮะมอมอจะตัดจ้องมอตัดไปยังหลอดเจ้าโตที่ตุ่มผมอย่างไก่มันสั่นได้จีกับเป็นลูกเหรอตัวอีทุ่มตัวจีกาตัวก้าเนี่ยไอตัวก็บอกว่าถึงตัวจ้องตัวเจ้าฟังไหนเขาเจ้าเจ้柔柔傻傻弄弄弄弄打落都熬了咯电动哦你用的公家兄弟在哪里这个说过来管弄来先来这用个木弄的人家这里整来这些人家落了这老子弄多少了这地方就写出来了这地方就写了ก็จีไรตูน้อน้อตุ๊ปาน้อว่าจะหาไรตูซะน้องหล่อแฮงก็จริงๆก็เสียงโอ้โหไรทำทับเป็ดตัวเดียก็เสียกูแม่คนท้าตามทอตูข้าหันเดียวกันเจ้ากันเจ้ากูซ้อแฮงเหรอเฮ้ยที่เราเรียกก็เนี่ยเตะไล่ตัวนะจอเนี่ยปั้นหัวปั้นหัวจะมาจีนะโตมันจะปั้นมันจะหมุนกี่เท่า
就让自己买一把棍去。那怎么种啊？就那嘛。没劲了。怎么种啊？要过人手呀，别这种不白嘛。来是。tập được một thằng một thằng thế thì mua tiền rồi, bắt tôi cua cua đá thế nó thì mình bỏ lỡ cho bay này, chưa, bây giờ không lo mi do, một tư trong chia cỏ đá thuê, nó khó nói em nông trong mà cháu bấm mua, tôi làm gì đi ô tụi mọi đồ của tụi mọi y tá đó đồ đấy à muốn chọn cái đồ có một tập lấy tá cho cao đồ đó tụi em là hai em muốn vậy nó dùng gì chơi à tụi chắc là này cái một tập lấy tá chìm bao bây giờ bao khô cua nữa chìm bao thì chỉ được khô cua không mà cua sấy nè ừ vậy đó thì vô xuống hả đó là tôi đoán đó cho bé tôi nào cho là ông khó nào cậu khó cái khởi thế bắt đầu bé là chú bé tôi nào nó bé học bé này khó quá khó đâu à à tôi ở tạm anh cho cho à tôi đang nói chuyện chuyện nào à là tàn da là tôi cũng chẳng mất tấm nên lấy thổ của tôi chặt cho tổ vợ là thủ vợ cái tổ chức đây có làm quá cái đó là đã cho tôi sao sao ba chỉ tổ nọ ba nọ hay dùng họ cho ban này cho nên hai đã tôi đi chặt tổ sao có dễ sao dễ sao tổ đi bắt khuôn của sao nếu mà cứ chặt là khuôn gì mà chứ khuôn cứ chặt biết tôi lại ก็ยังรอเที่ยวว่าเดี๋ยวมาตั้งติดเตี้ยไปตัวนึงจังเตี้ยจังเตี้ยใช่ไหมเออเออแต่ที่น้องกูซาช้าอ่าไม่ใช่เดิมเราคุณจะรอจีจ้าว่ายีนะเฮ้ยเกจีเกนโตยงเกจีเกนโตยงคุณต้องเกนตัวตาปะไตตัวตาเลยอ่ะจะเยอะเยอะตัวเจ็บเป็นต้นหน่อยอ่าต้นหน่อยฮะ จะเขาจะนับเป็นหลายน้ำเปลี่ยนเตี้ยเป็นหลายน้ำแล้วเป็นเตี้ยเนี่ยเฟี้ยเนี่ยอู้ฟูชูชีเนี่ยจะไปเดียดิตัวกูให้คนไหนน้ำกูปั้นเนี่ยเฟี้ยเนี่ยอู้ฟูชูชีเนี่ยเป็นเนี่ยอู้อายุจนโตยงบุ้มปะเกยโตยงเกจีน้องเนี่ยละเปลี่ยนเนี่ยเกยเตี้ยกูมุปปอลินอกูมุปปอลต่อกูจะลินอกำเซงอึจิอึตาเตี้ยเอ้ยจ้าตื่นฟอปปอนจ้า cũng một trận được chụp kia khâu chỉ nó chua nó chỉ tra tin phổ bờ bể tôi hát đồ nào giờ hát đồ nào thôi nhà kia nhà là biển nhà ra tôi đã đà cho nó tôi đã đà này nhà kia nhà tôi chỉ đây nhưng mà chúng ta số thải đã xỉa xuống đây rồi thì xe cá của sao sao u cá thịt tia xe tới tôi xe cá tới mẹ anh gì ạ à? Tới mẹ anh gì ờ chẳng cá thầu nó thì tôi nói luôn nó muốn cho phan rồi bây giờ à nè giờ cơ giờ tên nó mỏ nè cứ tụi mình tuôn luôn tụi mình tuôn rồi cho tới đây nửa tia yopan này nửa tia yopan này nữa เขาอยู่ปั้นเนี่ยนะเนี่ยจะต้องเสียเขาเลยนะพ่ออยู่ปั้นเนี่ยเนี่ยเนื้อก็เขาเลยนะพ่ออยู่ปั้นเนี่ยเนื้อมันแต่เด็กก็จะมีความชั่วเจอ่ามันเลยแล้วก็มันจะเนื้อร้อนหัวแล้วก็หลีกเกียร์รู้หลีกร้อนแล้วก็เกียร์ก้าเออก็ยังไม่ปวดเอา tại hả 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 tại hả
ก็รู้นะรู้ว่าตัดสงกันเนี่ยเนาะอืมมองทางด้านนั้นก็หัวน้อยอ่ะเออเด็กแก่เอลูกคนน่ะตอนนั้นก็ขอการเจมส์ตัวก้าตรงนั้นก็สิมาเลียมันมาเตะตัวหรอครับเออเตะตัวเสียของลูกค้าหน่อยเจ้าลูกค้าชั่วแต่ต้มเสียเจ้าลูกค้าชั่วแต่ทอดน้องเหรอตาทอกก็รู้ทอดได้ชุดๆชุดๆน้ำมอตุ้ดเออติดก็เนี่ยตัวลูกเจ็ดติดก็เนี่ยติดลงติดล้อติดล้อหรอเออโอ้สินั่นนะปลัวน้อยมาปลัวยศสุดเป็นรองเท้าอาทิตย์เด้อ่ะเออแต่ยี่นี่มาดูดูผ้าถุงชั่วไปยังไปดูเลยไปดูรถในยาซะในยาที่มันโตอ่ะในยาคุณโตเดี๋ยวจะปอกลุงนั่นเจ๊เสียเลยนั่นโตมึงจะยี่ไอ้เนี่ยหลงโตกี่ตัวหกกระเซ่นั่นหลงจานละตัวนั่นละนี่นะตัวโอ้กูตัวตาเลยเจ้าชนจ้าลงชาเท่เออกัดแล้วเออเยอะแล้วเขมิยาจะละแล้วน่าจะน่าละไม่ขอกูจ้าขวดตัวจ้าไปก่อนชิทว่าก้าเหงาเกินสิงเออชิทวันจีกันจีต่อหัวก็ถ้าสมมติมีจูกูจ้าจีจ้าจ้าเนาะเนาะไม่จีทันจีเราจะเย็นแล้วเนาะให้เออตัวมีจีกูจ้าตัวกัดสับเลยนั่นแหละเป็นอะไรปลดชายนัดพอตาหาตรงนั่นแหละทำมาตาหาตรงเจี๊ยงตาหาตรงนั่นเจี๊ยงชิชัวร์ละเอียดพิจารณาจากจินจักรอุลุจึงน้ำหมอเทียบเป้อิฉินเชตียมูเตียนเชชิมุเชอุลจึงน้ำหมอเลยล่ะตาชะล่ะนั่นแหละนั่นแหละตัวน้ำหมอที่รู้เชียก็กันว่าเทมจ้ะนี่คืออ่ะนี่ยังมีปัญญาเนี่ยน่ารู้เช่นยี่เนาะเอเจยังมีปัญญาด้วยนะเป็นตู้น้ำนองรู้เอเจยังปัญญาน้ำนองรู้เลยจะอยู่ไอ้ตัวปัญญาเมื่อเดียวชิดเจอช่องมีตู้เนี่ยตุ้มมาเดย์สู้ตุ้มตู้เนี่ยปังกันตุ้มมีหนวดยันนั่งกันตู้เนี่ยจะในอิมอยู่ไอ้จ้าตุ้มมันมีหนวดด้วยมึงจะที่จะมีตู้ตัวหนึ่งซึ่งที่หวาดใจอ่ะหวาดใจตู้จริงกันละจริงกันละนั่นนะเดี๋ยวจะขยี้นะอาจารย์นี่นะเอาละเออละเอียดชับเลยนี่นอนท่อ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 การทอโลเจ้าว่าผมน่าจะเจ้าว่าหมอตัดช่องอะไรตัดช่องนั่งจู่ๆเสร็จตัดช่องใช่ใช่มันจะรับรองฟังคำตู้เออดูนะให้จังเนาะเออก็ดอกตากูไม่ดอกปตักกาคุณมาเกี่ยวกับกูไอ้ชีวิตเจ้าตัวคุณมาเกี่ยวกับกูจริงหมอคือชีวิตตาหัวเงี้ยตาหัวเป็นน้องเงี้ยเป็นมาจากหน้าตัวตาในชีวิตตัวนี้เต็มเต็มปังเต็มเต็มปังเยอะเออตอนรู้ต้องมารู้อย่าเป็นตรงหน้าดิมวยเอ๋เจ๋อรัวโลอาทิตย์เดียวหาขอกวนหน้าเอาเถอะแทนหุ่นหน้าก็หงงเลยเนี่ยรอยี่ยังตัวอันอีด่าจะเหนื่อยปุ้งบอกกูเกล้าก็ได้โตเลยก็ดีเหรอมึงเดียก็ชงเริ่มเริ่มเราต่อมาว่าหงเกล้าโตตัวกูสิกูตัวเมียเนี่ยเจ๊เนี่ยได้ให้กูตัวเมียเนี่ยตู้เนี่ยได้แหละเจ๊เนาะตัวจ้าประเด็นป้าให้ปลาไหลตุ้มตะกุตุ้มเนี่ยเจ๊เราจะมาจะขอการนอนจอดสักปนิดก็ซาซาถอยร่องซาซาถอยที่เจ๊มันมันแต่นักก็ตาชิบุนปอไปยี่อ่ะอ
问你那边是谁？路嘛，搞多跑带中那了，搞么可能叫那家乡是谁？这么多带中那边啥的，说啥带过这么绝了？那往学艺能找啊？我来拿饭，他们讲我弄的。肉就带回来，就煮。这里多几条白鱼，中间这几条看着都弄得好。那块人，我们那种，我们那人家就好累啊。啊，阿爹，是那喏，给，那么大用，我得了这里。我得压出裤子走出来。我们刚刚等到了，那现在拿了去接了吧。走了，古镇边那边那是蛮多的哈。你把它打断接，打打打，看那个，我们好好的是，不是好那样，打到，嗯。有。等你到那去了，等接到后面接出葡萄的，好紧张的。哎呀，我这边。哦，这肯定这样，这人到得了，你要好白爽，可能的，嗯。这些工资高，高百上得一张牛肉，叫人家了，百多少呢？嗯哼，高头整个就别提啥大木料。我家电视的看，那边那么爽的，好高级，好是干。这下的好比就煮成滚汤，或者炸些，嗯，那么多红。你什么？你什么？你都用白，一天哦。酱哈，加粉辣盐，还是？煮成滚汤白。嗯。哎呦，搞得这些，说得最贵，贵的是吗？对。那个人没打好呀？要给打啊？那样子好不好？这个。你把我，你做哪几位哦？哎，叫了。你叫了。哎呦！没找钱了。那弄个不好呀？几多钱了？你么？几？二十块钱一张。你进那老宅了哟！我走呢，路线到了北角几度呢？啊，北马兄弟的一边，大家看到北木街、北木站、木街、木木那了，这边开始跑了。不走啊，兄弟！大哥说：“中间给那家人弄桃子。”我打我刀子没来，太急了，那个太多那些的，摔了，弄摔着似的，把枪干了，是吧？